다음의 소중한 사랑으로 만나요 작사가 시인 정보원 간절한 마음이 하늘에 닿기를 기도했던 것은 오직 그대 한 사람 때문입니다 어둠이 내리면 그대에게 사모의 시를 씁니다 마음 깊이 가득한 이 밤 오직 한 사람의 그대에게 시리를 숨기며 기도를 끊지 않습니다 진정 그대는 돌아올 수 없는 사람인가요 이렇게 어둠이 내리면 기인 밤의 끝을 잡고 마음의 눈물로 시를 씁니다 그대여 내 생명이 바람으로 지면 오시려나요 빗물이 내리면 슬픈 빗방울로 내 가슴에 오시려나요 그대 못 오실 슬픈 사연이 있다면 이 다음 아주 먼 날에 천년이 지나서라도 인연이 있다면 그때는 꼭 둘도 없는 소중한 사랑으로 만나요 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 고맙습니다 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 감사합니다.